ครับ สวัสดีนะครับ พบกับผมเราช่อง YouTube ลูกพญาตากนะครับ มาครับ กินหัวหมูพะโล้เหมือนกันครับ บรรยากาศฝนตกรินๆ นะวันนี้ครับ บรรยากาศชิวๆ ฝนตกรินครับ มาครับ กินข้าวนำกัน มากินข้าวเด้อ กินกับแกล้มกันเด้อ มาเด้อครับเด้อ กับแกล้มครับ หัวหมูพะโล้เปื่อยๆ ว้าว สุดยอด เอาเนื้อตรงแก้มมันนี่ เนื้อหลายๆ เด้อครับ ตรงแก้มมันนี่ เอาไว้ก่อน เพราะว่ามันสิบ่ได้เปื้อนกับมือเฮา นี่ ตรงแก้มมันนี่ครับ เนื้อหลายๆ แต่เฮากินมาส่วนนี้ครับ อุ้ย เบิ่งเนื้อมัน โอ้ย ต้มเปื่อยๆ ขออนุญาตใช้มือนะครับ คลิปนี้ กินลูกตามันนี่ สุดยอด บำรุงตา ป๊าบ นี่ ตาหมู อุ้ย โอ้โห ตาหมู ตาหมู แซ่บสุดยอด เปื่อยครับ เปื่อยดีขนาด สุดยอดเลยครับ เอาตาออกมา นี่แหละ กินตาบำรุงตาเพิ่นว่า เนื้อมันออกก่อน ความหมายมันคือสิกินตรงนี้มันนะ ตรงนี้เป็นสมองมันนะ ก็ใช้เวลางัดนิดนึง อุ้ย งัดบ่ออก โอ้โห เดี๋ยวผมเอาเนื้อมันออกก่อนแป๊บนึง มาครับ กินต่อครับ ผ่าเรียบร้อยแล้วครับ นี่ ผมมึงหน่อยนี่ อะไรนะ หมึกเนื้อมัน กองไว้ นี่ บำรุงสมอง กินหยังก็บำรุงนั่นแหละเพิ่นว่า เนี่ยบ่กินเด้ อันนั้นมันกินง่ายๆ บ่กินครับ กินเนี่ยมันกินยากๆ โอ้ย เสียงเพลงก็ดัง นี่ เห็นไหมครับ มือสิเลอะเนี่ย บอกเลยมันสุดยอดเลยสมองหมูนี่ สุดแซ่บมันก็อยู่สมองครับ หัวหมูนี่ สมัยเด็กน้อยผู้เฒ่า เพิ่นพาเอาสมองหมูไปหมกใส่ใบตู่ ป้อนข้าวเด็กน้อยอะ มันฉลาด ฉลาด ใช่ไหมครับ แซ่บดี มันดี อันนี้ก็เล็มหัวนะบัด ปลายดังมัน เนื้อหลายเลยครับ อันเนื้อที่มันกินง่าย เฮาบ่กินเด้ มักกินยากๆ ต่อไป บอกเลยว่าสุดยอดอีหลี เมนูนี้ ปากล่างมัน แซ่บตัวครับ เริ่มกินเนี่ยติดกระดูกเลย เล็มเสร็จแล้วจะมาจัดการกับอันนี้แล้วบัดนี้ ภาษาใต้วันละคำ วันนี้เสนอคำว่า ลุละหมด ลุละเบิด หรือว่าหมายถึงว่าสกปรกเบิดนะครับ โอเคนะครับ คลิปนี้ต้องจบไว้แค่นี้ก่อน ขอบคุณครับที่มาติดตามช่องยูทูบลูกพญาตาก ขอบคุณทุกเม้น ขอบคุณทุกกำลังใจ มันเละไปแล้วมื้อนี้ เนี่ยก็เหลืออยู่ครับ